జలుబు దగ్గులు రావడం అనేది యాక్చువల్లీ మనం ఈ కోవిడ్ సీజన్ తర్వాత చాలా ఎక్కువ చూస్తున్నామండి. మన సాడ్ రియాలిటీ ఏంటి అని అంటే కోవిడ్ టైం నుంచి కూడా మనకి కోల్డ్, కఫ్, రెస్పిరేటరీ ఇన్ఫెక్షన్స్ మనల్ని వదలలేదు. ఏదో ఒక రూపంలో ఒక్కొక్క వేరియంట్ పేర్లు మారుతున్నాయి తప్ప సిమ్టమ్స్ అన్నీ అలాగే ఉంటున్నాయి. కోల్డ్, కఫ్, థ్రోట్ పెయిన్, ఫీవర్లు చాలా సఫర్ అవుతున్నారు చాలా మంది అనమాట. ఒక 2 to 3 years బ్యాక్ కోల్డ్, కఫ్ అంటే పర్వాలేదు, ఇంట్లో కూర్చొని ఏదో కషాయం తాగితే తగ్గిపోతుంది అనుకునే రోజులు ఎప్పుడో పోయాయండి. కోల్డ్, కఫ్స్ చాలా సివియర్ అవుతున్నాయి. అవి నిమోనియాలా మారుతున్నాయి. వైరల్ నిమోనియాలు, బ్యాక్టీరియల్ నిమోనియాలు. చిన్నపిల్లలు ఇంకా బాగా సిక్ అవుతున్నారు. పెద్దవాళ్ళు, వయసు వాళ్ళు కూడా బాగా సిక్ అవుతున్నారు. సో ఎండాకాలం, చలికాలం కాకుండా కూడా ఈ వైరస్లు స్ట్రాంగ్ అవుతున్నాయి అనమాట. నార్మల్లీ ఈ ఎడినో వైరస్లు ఇవన్నీ ఏంటంటే కోల్డ్ క్లైమేట్స్లోనే బతకగలవన్నమాట. సో అందుకే వింటర్లో ఎక్కువగా మనకి కోల్డ్ కఫ్స్ వస్తాయి. కానీ వైరస్లు మ్యూటేట్ అయ్యి స్ట్రాంగ్ అయ్యి ఈ టెంపరేచర్స్లో కూడా అవి సర్వైవ్ అవుతున్నాయి, స్ప్రెడ్ అవుతున్నాయి అని అంటే దెర్ ఇస్ అ చేంజ్ ఇన్ ద జెనెటిక్ మేకప్ ఆఫ్ ద వైరస్ అనమాట. బట్ దాంతోపాటు మనలో కూడా మార్పు రావాలి. సో వైరస్ స్ట్రాంగ్ అవుతుంది, మనం వీక్ అవుతున్నాం. ఇది మంచి కాంబినేషన్ కాదు. వైరస్ స్ట్రాంగ్ అవ్వాలి, మనం దానికంటే స్ట్రాంగ్ అవ్వాలి అనమాట. వైరస్ స్ట్రాంగ్ అవుతూ మనం వీక్ అయిపోవడం అనేది వెరీ బ్యాడ్ కాంబినేషన్. మన ఇమ్యూన్ సిస్టమ్ బాగా వీక్ అవుతుంది అనమాట. దీనికోసం మనం తీసుకోవాల్సిన జాగ్రత్తలు తీసుకోవాలి. ఇప్పుడు చాలామంది ఏం చేస్తారు, ఎండాకాలం బయట చెరుకు రసాలు తాగేస్తుంటారు, కొబ్బరి బొండాలు తాగేస్తుంటారు, జ్యూసులు తాగేస్తుంటారు, ఐస్ వాటర్ తాగుతుంటారు. ఇలాంటివన్నీ అవాయిడ్ చేయాలండి. ఎండాకాలం కూడా గోరువెచ్చగానే లిక్విడ్స్ తీసుకోవాలి. మీకు ఎంత కష్టంగా ఉన్నా కూల్ వాటర్కి ఎంత వీలైతే అంత దూరంగా ఉండండి. దాహం వేసినా కానీ మీరు తీసుకోవాల్సిన లిక్విడ్స్ ఓన్లీ లూక్ వామ్ లిక్విడ్స్, అంటే బార్లీ, జావలు, సూప్లు, కిచిడీ టైప్ ఆఫ్ ఫుడ్స్ ఇలాంటివే ఎక్కువ ప్రిఫర్ చేయాలి రాదర్ దెన్ అవుట్ సైడ్ కూల్ డ్రింక్స్, ఫ్రూట్ జ్యూసెస్. మీకు ఫ్రూట్ తీసుకోవాలంటే ఫ్రూట్ రూపంలో తీసుకోండి, జ్యూస్ రూపంలో తీసుకోవద్దు. అండ్ రిఫ్రిజిరేటెడ్ ఐటమ్స్ని కూడా ఎక్కువ తీసుకోవద్దండి, ఫ్రెష్ ఐటమ్స్ని తీసుకోండి. మీరు చాలామంది అంటారు ఫ్రిడ్జ్లో పెట్టి బయటికి తీసి వేడి చేసి తినచ్చు కదా, అది వేడనమే అవుతుందండి. అవ్వదండి. ఇలాంటి టైప్ ఆఫ్ కూల్ చేసి హీట్ చేసే దాంట్లో ఏమవుతుందంటే చాలా స్పోర్స్ జర్మినేట్ అయ్యి బ్యాక్టీరియా గ్రో అవుతుంటుంది అనమాట. ఫుడ్ని స్టోర్ చేసేసి చల్లగా మళ్ళీ హీట్ చేసి తినడం ఇలాంటివన్నీ మన టైప్ ఆఫ్ ఇండియన్ టైప్ ఆఫ్ క్లైమేట్లోన నాట్ అడ్వైజబుల్. ఇవి కూడా మనకి ఫుడ్ పాయిజనింగ్స్, స్టమక్ అప్సెట్లు, వామిటింగ్స్, డయేరియాస్ ఇస్తూ ఉంటాయి.